nang lupa manpang nam kau Arunachal Pradesh mai district Lohit mai man chongkham me nam u kon mai na ho kan nam kon tai nam khau het hai het na sinam kin khau khau to hok to mai si ko ling tong u khau buddha basa me nam tu khau het san ken si ko u pe pe mon mon nu chau hong hau khau put tlc class ka mai ne si ko ko hop kon ma ho got p e d d y pedi e p e apa apa p e p e papa papa ane tlc class nam kau su chau mai kon alang mai tau hop hana class de mai Oma lok na. Mo hiyan class ne join ka. Lai pune kinere ke son son lai na khao. A phu yang long nam si. Tong tu pun man go. Ngai si lai pune si. Pu thau bu ki pu tang meung son le nam. Lai pune. Me sengon kyang pin suang lo nam kyang ku pin na kon tuang tam tau mo li ne kala mo kala kai school la pha lao oje oi phne ya a mo a khie long a nang yang o phne ya po po chau mai lok si ho xiao wai o ui lai bu ki ne ป้อเฮือนเพิ่นไว้ซินะผดกันนี่โอ้กันนี่บ่สิฮอดนะนิ้วก็กล้าแม่ไว้เออนิ้วเอ้ยบักเสียงไปเลี่ยมมันนะเจ้ามาลูกซื้อเสียวแกงของไปเลี่ยมก่อนคือสิเสียวกันกูเอาหุ้นกูได้ก่อนกับเจอร่องน้ำลายภูมิมาเนี่ยเกากับเจอรูปกับเจอไว้น้ำราคาไข่ไข่จิ้มๆผู้ห้างก็มาต้วงช่วงซึ่งยาเมืองลายภูมิมาเนี่ยปืนขาปืนไข่ราคาซะไข่ไข่จิ้มๆใช่เนี่ยอันกินอันขวบเมี่ยงกันหวงหื่นก็มาหันเลี่ยมใส่ห่วงขนาดนี้เยอะเนี่ยลายภูมิมาเนี่ยปืนไข่กันถ้าได้สะพัดดูอายุเก่าอาบิกหลอกสู้ตามไปอ่ะสังกอดองมือเออโอ้ยกินเนี่ยกลุ้ยเลือดรวมเลือดไหวแหลมล่ะใครนะกันเอาว่าอย่าเออพี่นิดจะได้กลับเลยนะไปเนี่ยเอาว่าเจ้าผู้สั่งมาเสียเป็นเทศกาลนี้เนี่ยว่าส่วงขู่เฮ้ยสาเขาก็ห่างเจ้าผู้สั่งคนนะกล้าขนาดอะอะเขาล่าก็ห่างเจ้าผู้สั่งก็ให้ตัวSanjay, ma, please menang lah. Kamsan, Sanjay. Ah, Kamsan, Kamsan. Ma, bazo Luke Delhi malam ni mama. Kau mahu apa? Kamu lah, tinggal Luke Delhi. Man, mai kira one tiu bazo. Ah, kan ni nih, nak uo nih kau kata bazo. Oh, mai ngai lah, tambah Kamsan. Kamsan, Kamsan. First class lah, sini pura. Amu ma bazo hulu nih sebiji. Ngai lah ya, mu ya, juliu neng kau. Soan mai.มันไม่อุ้มไหนสมัมลงซะที่กูก็ห้องมันว่าให้ลูกขวานเนี่ยเมื่อก่อน
mày mong cho cậu con xuống nè tay cậu mắn mắn hôm mày lấy bù quân họ khôn lịch mất chàng xì ăn chàng lịch ở yom luôn xì mắn mày u xì ở khấn cả nơi yập u lấy bù cái nè cái họ mày lịch yom luôn nhỉ quân ăn chàng lịch yom xì cái sáng cậu cháu hát mình mơ hòa này thế cậu là không ở hoạt mới này xì cái sáng cũng mơ cho cậu bạn tay cậu ơi khá dâu là màn hôm mày ngay cỏ quân hầu không thùng câu yung phi yung sang à mày mới nằm chôm dù khai nâu khai chếp ghê khá chấu măn tàn đọc tốt mày ứng khá ngay tay khang đọc tốt mày gõ mà gõ ăn gõ tay khang không mày ăn phí ngươn đá hầu này gõ miệng cháu hoàng hầu gõ rằng doctor họ rằng quân mãn họ mày hospital của bộ bộ vậy mẹ có gì không không biết đâu mà mà sao tại hàng doctor mà cũng đông mà sao mà không có người nằm đau rồi miệng như vậy nên cô cháu nên suy ăn mãn mày vừa du quân ăn lịch lại chàng này không nên quân mãn ăn mu mà tông nó mày vừa xoan xin này câu cái là u quân họ du suy là u mãn du suy là ăn mu mà tông nó mày xoan xin này là nó mày vừa hộ vừa phong vừa hoạt xin này tham này không đây cô ở lên là màn hậu mày quân không mày ham cầm xong cầm ăn hậu bây giờ chẳng mà lúc nọ mày as an awareness này không mày năng hygienic way mày phân loại anh khâu ưu tiên này khâu ham cầm xong cầm hòa cái anh khâu muốn thom sa khâu kiêng hòa ngon không mày à phô miệng sa cháu hoàng khâu gọi mày lấy bê quân tay khám tì hậu lịch ăn chàng quân dòm lông xì school hậu mày cháu hoàng khâu TLC class này cô mà bên mày gọi lẹ em gọi quân tay hậu cô lông gọi miệng xả dấp lông lắm cậu khá dâu lúc mán hậu mày transport ở y ca gọi nữa lắm à mà cháu ông mẹ nữa nè cháu nói ông mẹ năm yom luôn à này cái này sao nó kín kín như vậy kín kín như năm măng à cháu lục sợ khâu mình bây giờ mới xéo xí khoản giang luôn nó sao lấy bộ kín kín như vậy lấy bộ kín kín như vậy cái cháu giá này ở cao bao nhiêu mình tăng mình lùi cao xuống này ngay cháu giá mày ở ca hơn mình mới cho mà nè hơn không hơn mình mới cho mày có cái mà sàn của luôn cái này thì mà sàn nè nên mà sàn đâu nên mà cho mày đọc tốt là lần u xuân này mới hơn ở ca muốn mày châu bắc giang à lần ca khi nào phân lời của luôn của mà tông ngay mày mình bầu mang tan cái sang năng hiệt của trời nè khi nào mày ca mới bây giờ đọc tốt à lần responsibility mới bây giờ này ông mới ở ca muốn mày mới vừa xuân vừa sang xuân này ngon mày mới xin được cái lem này học của cháu vợ tay của mà mình giàu là có cái nét đi hết quân học không mấy cậu cái lai bản son sang thấy khang đọc tôi mày mà là nếu có mà mà sao it's totally useless it's useless mày có được khương này mà cô cháu nè ăn nghe ăn son ăn sang này quân man này mà mua hôn cái lăng quân nó cái tức cái tăng này hôm mưu mà tông mà chàng gặp dụ mà xoan dụ mà sang dụ cái lối quân giờ thì tông mà sao này không quân bây giờ tham gia tông này anh khinh này thế là sao cổ cháu này các ông âm mưu này và hiện luôn mà ngay âm mưu mất tiền năm giờ chiều xin nó mất pháo em âm mưu mất chơi sao mà hiện số cái khương này lối tiếp pin mà là sao đâu phong science phong medical này quân man hôm nay vào tông giả văn này kinh nghiệm cái sang cái pin này mấy kinh nghiệm hư cái quân này khay hết đi tài này mà cổ phần mà xoan vào tông cổ cháu gọi anh khinh cái là sao này các ông xoan làm rồi nhiều nhiều tay cổ lại một tay cổ có bao giờ hòa gì cậu lúc mà nãy la quân không mày thế là hết mâm mâm xin cậu đi son đi sang thâu cái cậu pin này cháu cháu của cháu còn nãy là mơ và hít là sao này và hít đúng mà cháu cháu tay cổ ơi cậu nằm không nông rồi nè
ก็บ่เจ้าดูมาบ่เจ้าทําแอดไวซ์อันตันเพิ่นใหม่สิจมลงน้ําเพิ่นเฮาบ่เจ้าใหม่มาสิน่ะไล่บ่มาสิก็ก็ลงก่อนมูกาสนจาไงเจ้าอยู่ไงกิติฮบกันสนแน่ก็แน่ติฮบกันมาบ่เจ้ามาละเฮือนใหม่ตึกมาซะเอาแม่นบ่บ่มาสนละเออมาเด้อ6ล้านมาละเออติมาละบายเฮ้ยนี่ก็บ่มาที่มาเดียวโว้โว้ป่ะมาโคกโคกโว้วันนี้ว้าน่ารักฮัลโหลทุกคนจังๆๆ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 
เดี๋ยวพ่อของพ่อก็ไปก็ร้านนี้หลอดหลอดถุงมาต้องมาน้าโลก็ต้องมาเดี๋ยวเอาว่ะแรมล่ะเออลงมาเนี่ยน้าโลก็ต้องมาเดี๋ยวเอาว่ะแรมล่ะเออลงมาเนี่ยน้าโลก็ลูกใจมาปวดที่ใจก็เดี๋ยวสังก็ป้อมมันตันกันสุนนะเดี๋ยวกลับมาเดี๋ยวต้องมาเอาว่าเดี๋ยวต้องต้องสาบเออลูกใจก็ไม่พิรุณจากกินกาพิรุณจ้าเหตุมาสังก่อนดองจนไหนอ่องแม่ถุงเก้าถุงเจ้ามันตันเขาจอมแก ลูกใจมาไหมเอาหนิงเป็นเอาวะตั้งเสียงลูกใจก็มาสานคือเรื่องก็อีวังเลยเนี่ยเขาวะเจ้าดักตัวสาบเจ้าว่าจังหวะมันคนเมื่อเจ้าในอ้อมแม่มันดับสอบอ่ะกับเจ้าดักตัวนั่นหนึ่งน้ำกับพันน้องก็ลูกใจมาไหมยาซีเต้าหนีซะเจ้าอันดักตัวสาบมาเนี่ยคำอันเจอแล้วน้ำเสียงอ้อนเขาไม่พี่อันเจอเกณฑ์มันไม่ยายละเอาวะเย่ลิขช่องตัวเลยช่องเกี่ยวมือเดี๋ยวช่วงก็ไม่ทั้งหมดช่วงเนี่ยสิเดียวเจ้าไม่นำมือเป็นช่วงก็ละมือ ก็มาห้องเฮาอันนี้ออนทาเปียเจ้าประจางก็ว่าปุจารีไม่เข้าเลี่ยมออนทาพนักงานหิมาใจอ่ะซื้อไอ้ปองตื้อทุ่งไม่นั้นสุนัยเฮาปองปุจารีสุนัยเฮาไม่หาเสียงอันเอซองเอซองสุกอ่ะซองขลังนู่นออนทาว่าเปียเฮาเนี่ยออนทาเจ้าประจางไม่เปียไม่ใจอ่ะแต่ต้นเปียเฮาก็อีซองจ้าละค่ะต่อไอพี่ซี่แม่งย่อมเก่าก้อนดักตัวนั้นยี่ก็คำพิมพ์มาทั่วเมื่อปองดักตัวสู่ออนทาเปียก็เนี่ย ทำก็หนูไม่ก็รับเป็นบอกว่าบอกเที่ยวจีนเราเนอะเราไม่ต้องกันเลยอ่ะเอาไม่ต้องกันได้มาบอกหรอกนั่งรับพิสไม่ต้องนั่งละเขียวซ่านจะสงวนเนาะเขียวซ่าวก็ไม่ต้องบอกให้สงวนจะไล่ดีเอลจีคลาสสุดๆต้องเดี๋ยวจีคลาสมาถึงลิขิตจุลีสุดเลยไม่ต้องเนี่ยไงสิเอ็ดจุลีสุดนี่สุดนั้นมันไม่ละกายว่าแกคนมันเขาไม่ก็ว่าแกยังสู้แย่เขาเจ้าละเสียหกคนไงยังมาเอา ไปกินละมาเลยไปเอามากับละมามาเลยก็ยังมาม่าไงเห็นเนี่ยไอ้ก็มาเลยไปกันบ่าเพื่อนไม่กับตากูเพื่อนเข้าไม่กูห้องกูเพื่อนเข้าไม่กับตากูห้องก็คาสุราซากระบะสุราเข้าไม่ละไปตะมาตะนี่ปิญญาต่างๆในลานน้ำปิญญาต่างๆไม่ใช่เกี่ยวกับซ่องมันไหนเนี่ยเมื่อกี้ละสังไรผือเอามาให้มาตะนี่ว่าชู
ในก็ละมาละกี้เสียหูปุ่นมาไงมาละกี้มาม่าไงเห็นไหมก็เขาลักก็ซีสุสานเขาในอันที่นี่เนี่ยกีฬาสกุลสุสานเขาใหม่ละอันโอเอ็งเขาใหม่จะบ้องเนี่ยมาในทุกแก่นี่ก็ยิ่งได้เขาที่ส่วนที่แกงเนี่ยเขาลักสกุลอีกาสุลาซะอาเปียนจีเนี่ยเจ้าอันไม่เริ่มเจ้าว่าเนี่ยว่าเจ้าเขาเลยส่วนเหล็กเนี่ยเราปืนอันเนี้ยงที่เขาส่วนของมันในอย่างเงี้ยมือส่วนเหล็กนว่ากูเขาเนี่ยไงส่วนเตรียมจิ้วพระเจ้านายจางเอามาส่วนเหล็กนมัวอันจะเขาส่วนเหล็กนะปัวประจังนะอเมเพิ่มในตัวอันนี้แกไงปิญญาดังจังมูเงียนอเมว่าจังเขาไงสิกเนี่ยสังตามันตามึงเขาที่ขึ้นตานือมันเขาไม่ไรบุกวนเขาเขาเหล็กไรมาจังสิตุกเต่าลงกลางเจ้าด็อกเตอร์เขาอันยาสลิปมาแต้มมันจอมสิอันเฮ็ดพี่อันเฮ็ดสังเขาไม่นำไงก็จอมสิด็อกเตอร์ซับนางโฮมลิงกินได้เปลี่ยนกาด็อกเตอร์ก็มโหมากแล้วเนี่ยมาเซงอนเก่าใครเอาสองลงเซงอนนะเขาเฮิร์นสมัยใกล้กันในเดชเจ้ามองมังงามต้องทำไมเป้ามูเป้ามาสิสักทำไมเอาลงมาลูกเฮิร์นไม่มองเจ้าฮันสุวรรณเนี่ย please ด็อกเตอร์เดี๋ยวยุคเขาไล่พวกเจ้าตัวเขาย้อนมาฟิวมาปุ่มมากินเซงอนก็จังนี่ please ด็อกเตอร์ไปในการนั้นเจ๊คิดไม่ค่อยจะกูเจ้าตีกูเจ้าจริงมึงอาหน้ากูกามาเล่มแสงมันเจ้ามันก็ไม่เอาไอ้โลซาด็อกเตอร์พี่เจ้าของกันผมมันด็อกเตอร์เดียจังคนอามูอันที่นี่อามอนเนติสังอันที่ไม่นี่เนี่ยติสังนั่นเองมันเจ้าตัวงสูบอ่ะเอเซนเอจูเกเต็ดเพอร์ซันด็อกเตอร์เนี่ยคิดไหมเนี่ยมันตัวงสูแล้วก็ไม่เอาอายลุงไล่ปวดมันนั่งเก่าข้างในตั้งอันติกาปอดยังเขาพูดจะเก่งกูที่เห็นไหมน้องแล้วเมื่อด็อกเตอร์อลึงจะสนใจไหมเมื่อปีนด็อกเตอร์อลึงซิเมื่อน่าจะมาข้ามอันข้ามเนี่ยเพียงเมื่อไหร่ยังปืนอันป่วยเมื่อติวาสในหมอกฟงเมื่อไม่นี่น้ำง่ายน้ำเนี่ยพลึงติวาฟันลืมสนะแล้วเมื่อมาหกข้ามซิเมื่อข้ามมาหกเมื่อว่าน่าจะไม่ไหวซิเมื่ออมูนเขาไปเหตุนี่นี่สิอามูมาปีหิสุเกวันหนึ่งเมื่อไม่ละสัตยมมาวันหนึ่งเนี่ยเมื่อไม่ละสัตตังคูติคามาอามูเมื่อเนี่ยปีนี้มาเกวเมื่อไม่ฮึลุเนติมาคามันไหนสิเงี้ยเมื่อเป้าหมกขันเดอร์ติเป้าหนาจะเมื่อว่าเก้ากูเจ้าไล่บูเมื่อเนี่ยกุนกุนเราพ้นไม่ใครให้สุมูสุมาก็สั่งไก่ปีนวางอามือท่อมก่อนเชนท่านก่อนเชนเมื่อว่าเก้ากูเจ้าว่าเก้านิวนิวอาจิงเกะแต่อาจิงติกยอลลี่แม่ดำเนี่ยมันจะหนังสุดเนี่ยกบดูตาก็ตั้งนางพรมลีนิวนิวสนใจกาลามะวะกาวเซออนที่หนึ่งเจ๊กับบอสนะมึงก็ไม่เล่มเนี่ยไม่ก็จิตไปว่าเถอะนะนางฮุมลีจีเซงอนเมาเนี่ยเจ้าจีน่าคำฮูเจ้าจีน่าคำฮูเขาอยากกินอะไรอันเต็มผมก่อนยาอันเฟิร์สเนี่ยแกยาเปอร์ซิตามอลเนี่ยจังไข่เน่าง่ายแท็บเล็ตอันหนึ่งเขาก็แล้วตั้งลำอ้นร่างกินเขาไม่ก็แท็บเล็ตอันหนึ่งมูตินอนเนี่ยก็อันหนึ่งก็อันหนึ่งแกมูง่ายมูใครเฮ็ดวอร์มิ่งมูมันเจ้าใครเฮ็ดวอร์มิ่งไอ้วอร์มิ่งเนี่ยจียาหนึ่งแล้วก็สองปันสิง่ายมูมันขาหักแกอันหนึ่งง่ายก็มูที่นอนเนี่ยก็อันหนึ่งก็มันเจ้ากลมจุลีเพลวเนี่ยอะไรบัวโมซีวิตามินยาวิตามินอันหนึ่งก็เต็มผมก่อนยาไหนแกสามจำพูนสิสามปันกังเล่ากลางวันไงไพ่คำ
ินนะซ้ำซ่าดำกินนะดำดำตาล่ะเขียนมือซ่าซ่าซ่าลอยมาหันนานเนี่ยคุณไทยมีโยก็โมคุณผ้าก็ขามกินนี่เอ็มนำคุณตู้เนี่ยไม่ขันลูกขามลือขามลือลืมลือเราจะผ้าสินะโอ้เชียวอันขนาวหนีกันนะนี่เหรอจันเหรอมังอาเสือจีนงดรมหงมาแกมู้ไตวะพี่ว่าราคามันตายเนี่ยมันหนีจ้ากำจ้าตายตายทีนึงเก่านี่ขอผู้อันซ่อนเหล็กเนี่ยต่อยเอาไว้เอาที่ซ่อนเหล็กนำเออละได้สิเนี่ยว่าบาเจ้าเจ้าว่าซ่อนเหล็กเบอร์เหล็กมีซ่อนละจริงๆมันซ่อนแค่ละอามูมันต้องเสาเมย์ตั้งเขาฟังนะตั้งเขาตั้งเขานำรอยีผมมาเออถูกเลยเซวอนเห็นเอาหนีกันนี่ก็จิ๋วก็เมื่อวานมีข้าเจ้าพี่จังหวัดเจอก็เมื่อวานข้ามีบ้านเจ้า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 ข้ามเมื่อจะตายก็ตายอยู่เจ้าเจ้าตักรถมาใส่ยังนี่นี่นี่เจ้าเอามือไปดมหัวซ่อนเขาเวลานี่นี่ละเปลี่ยนชุดเงี้ยนะทีเอลซีคลาสเนาะซาซีก็นายซ่อนเขากูนั่นฉันเด็กก็แข็งมากไม่ใช่หนามาวมาวเสียหุบกุญไงมาวน้องฮอมลีน้องใจมันหนีก็ไม่เจอเออด็อกเตอร์ซับมันหนีอ่ะยาเมื่อกินซีมันหนีไงอ่ะจุ่มลงน้ำจุ่มลงน้ำน้าฮอมลีไล่ผมมาหนึ่งจางเหล็กอันหนึ่งน้องใจมันหนีกันเนี่ยเออเนี่ยนั่งมาโกจางเหล็กจางไล่อันหนึ่งเนี่ยพีเอสซีกราเซสโซลีซูมาเสียหุ่นเสียหุ่นเนี่ยมาซูในก็ล่าเมื่อก็ล่าให้กุ้นมันนะเขาไม่น่าจอยวายกันแล้วให้แข่งนี่โอ้เจ้าด็อกเตอร์ซับแล้วทั้งคือว่าล่าเนี่ยแล้วอันซ้อนเหล็กซ้อนไล่ไม่จางลงอยู่ลุงหกอีแล้วที่มาท่อนลึกน้ำหนักเนี่ยอาปูเนี่ยยังลุงท่อนลึกท่อนไรไม่กองกองนะครับเอาว่าเจ้าเนี่ยลุงหกนะที่มาลุงมาไหนนะที่มาเหมือนเนี่ยลุงมาไหนได้ที่มาเนี่ยเอเอเอดีดีดีวายวายเปดีเปดีเอเอปีปีเอเออาปาอาปาปีเอ เอ ปี เอ เอ ปาปา ปาปา ดี